สูตรหยุดวงจรผมขาดร่วงที่ดีที่ มาอีกแล้วครับ สายแซะครับ ตะไบครับ อันนี้ ตะไบท้องปิง ก็เลยมาเฮ็ดเป็นเหลี่ยมอยู่สันนี่ สันนี่เป็นร่องครับ ด้ามประดู่กึ่งครับ กาดทองเหลืองครับ แข็งครับ แข็งครับ ตะไบคู่ครับอันนี้ เมื่อหมดประโยชน์จากตะไบเหล็กแล้วก็เอามาเฮ็ดมีดต่อครับ อันนี้งานเย็นครับ บ่ได้ชุบ งานเย็นเลยตัวนี้ เดี๋ยวทำฝักครับ ทำร่องไว้เรียบร้อยครับ มันก็มีประโยชน์บ่ก็มีครับ สำหรับร่องนี่ คือสำหรับแซะดินแซะหยังสิ มันก็สิบ่เกิดความต้านครับ นี่บ่เกิดความต้านของหน้าดิน แซะง่ายครับ แม่นมีดสมัยตะกี้เขาก็เอิ้นมีด มันก็เอิ้นร่องเลือด คำว่าร่องเลือดก็คือยามเอาเข้าไปแล้วมันก็สิบ่เกิดความแรงดันครับ อากาศมันก็สิแล่นมาตามร่องตัวนี้ครับ เอิ้นร่องเลือด สามเหลี่ยมครับ เดี๋ยวทำฝักครับ เดี๋ยวทำฝักให้เบิ่ง ใส่ดีครับ สำหรับสายแซะ สายงัด สายแงะ สายเสียบดินหาต่างๆ สายแทงของ มีประโยชน์มากเลย ใส่ดีครับ ใส่ดี ขอบคุณครับ จ่ายในเชียงตุงเป็นชาวนาแบบเนี้ยเนาะ เขาเข้ากระสอบ ตอนนี้เข้ากระสอบ 40 กิโล เขาเปิดมาถุงละ 50,000 แล้วนะคะ โห แพงสุดๆ แต่ว่าไม่มีจะขายนะ ซึ่งที่บ้านน้องโคทำนาแค่นิดเดียวนะคะ พอกินนะคะ แต่ก็ดีไม่ได้ซื้อเขานะคะ ข้าวเจ้าน้อยนะ โอ้โห ข้าวเจ้าที่ทำข้าวซอยน้อยนี่ ข้าวเจ้าแข็งค่ะ ถุง 40 กิโล เขาเปิดมา 70,000 กว่าแล้ว โอ้ ถุงหนึ่งจะถึงแสนแล้ว เนียนจัง ไปทำอะไรมา แค่เปลี่ยนวิกตัวใหม่เอง มักใส่ใส่ที่สบาย โกนเนียน เก็บเรียบ เนียนเนียบ ลองจิลเลตมาร์ค 3 ที่ใช้ในแบบคุณ แข็งไม่พอ เราแนะนำ